နေ့သာသနာတော်နှစ်2559ခုနှစ်ကောဇာသက်ကရ1389ခုတပေါင်းလဇန်14ရက်အဖိနေ့ခရစ်နှစ်2016ခုနှစ်3လပိုင်း22ရက်နေ့ညကျေးဇူးတော်ရှင်အဂ္ဂမဟာပန္ဒိတမိုးကုတ်ဆရာတော်ဘုရားကြီးဤတရားဌာနရန်ကုန်တိုင်းသာကိတမြို့နယ်အမှတ်1တောင်ရက်ွက်အမှတ်1ဇီရှိသုမနလန်းဓမ္မပူဇနီယနေရာဌာန၌ရန်ကုန်တိုင်းကောသကံတွင်တရင်သုံးနေထိုင်တော်မူကြကုန်သောမြတ်စွာဘုရားအမှုရှိသောအရိယာနွယ်ဝင်တန်ဃာတော်ထေအရှင်သူမြတ်အပေါင်းတို့အားဥထိပ်ပန်စင်လျက်မြို့မိမြို့ဖလူကြီးမင်းများနှင့်တကားနှစ်ဖက်သောကျေးဇူးရှင်မိခင်ဖခင်အပေါင်းတို့အားအမှုထား၍ဓမ္မဒါနကုသိုလ်ရှင်များဖြစ်ကြသောဥတောင်းအေတော်အေးအေးသင်ပါဝါမိသားစုတို့ဤသိက္ခာထယဟန်ခံရှင်ပြုနာသအလူတော်မင်္ဂလာဓမ္မပူဇနီယအခါကာလတတ္တိယညနိုင်တရားတော်နာကြွရောက်လာကြသောယောဂီသူတော်စင်များအလုံးစိတ်ဤချမ်းသာခြင်းကိုယ်ဤချမ်းမာခြင်းပြည့်စုံစွာနှင့်ဦးဇင်းတို့ဟောပြောပြသမဲ့သစ္စာတရားများကိုနားလဲနားနိုင်ကြပါစီနားရေနားရေအတိုင်းလဲသိကြပါစီသိတဲ့အတိုင်းလဲဒီဘဝဒီခန္ဓာမစွန့်ကြခင်ကိုဒုက္ခကိုလက်စသိမ့်အောင်ကျင့်ကြံကြိုးကိုပွားများအားထုတ်နိုင်ကြပါစီလို့ရှိဥစွာမေတ္တာပို့သပေးလိုက်ပါတယ်နော်သစ္စာတရားတော်တို့ကိုဟောကြားရ၌သစ္စာ၄ပါးမြတ်တရားတော်တို့ကိုဆရာမကူတယံဘူးညံတော်မြတ်ဖြင့်ကိုတော်တိုင်အကျွင်းမဲ့ထိုတွင်သိမြင်အောင်မြင်တော်မူပြီးတတဝဝိနိယအပေါင်းတို့အားသစ္စာရည်ဤအမြိုက်စီတော်တို့ကိုတိုက်ကြွတော်မူပြီးထသောမဟာကရုဏာတော်ရှင်ဗုဒ္ဓံမြတ်စွာဘုရားရှင်ကိုတော်မြတ်ကြီးဤဂုံတော်ကြီးစုတော်မြတ်စွာဘုရားရှင်ကိုတော်မြတ်ကြီးကောင်းစွာဟောကြားဆုံးမတော်မူခဲ့၍ဆုံးမတော်မူသည့်အတိုင်းလိုက်နာကျင့်ဆောင်သောပုဂ္ဂိုလ်အပေါင်းတို့အားကျင့်ဆောင်သူတို့အလျောက်အခါမလင့်သောအကျိုးကျေးဇူးအထူးတို့ကိုပေးစီတတ်သောဓမ္မတရားတော်မြတ်တို့ဤဂုံတော်ကျေးဇူးတော်မြတ်စွာဘုရားရှင်ကိုယ်တော်မြတ်ကြီးဤအဆုံးအမဓမ္မဒေသနာတော်တို့အားယနေ့နှစ်ပေါင်း2559ခုနှစ်တိုင်တိုင်အတွန်းရှိတည်တန့်ခိုင်မြဲအောင်အစဉ်အဆက်ထိမ့်သိမ့်စောင့်ရှောက်တော်မူလာကြကုန်သောတန်ခမ်းတန်ဃာတော်မြတ်အပေါင်းတို့ဤဂုံတော်ကျေးဇူးတော်နှင့်တကားဥစဉ်အားဤသစ္စာ၄ပါးမြတ်တရားတော်တို့ကိုကိုယ်တိုင်လည်းနာကြားသိရှိနိုင်အောင်ယောဂီအပေါင်းသူတော်ကောင်းတို့အားလည်းယခုကဲ့သို့တဖန်ပြန်လည်းဟောပြောညွှန်ကြားပြသနိုင်အောင်နိဗ္ဗေလံပြသွန်သင်ဆုံးမပြီတော်မူခဲ့ကြသောဘဝတပါးသူကွယ်လွန်အနိစ္စရောက်သွားကြပြီဖြစ်သောမွေးသဖခင်ဂျေဇူးရှင်နှင့်မွေးသမီးခင်ဂျေဇူးရှင်ကြီးတို့၏ဂုံဂျေဇူးဆရာသခင်ဖြစ်တော်မူသောဂျေဇူးတော်ရှင်အဂ္ဂမဟာပန္ဒိတမောကုတ်ဆရာတော်ဘုရားကြီး၏သီလဂုံတမာတိဂုံပညာဂုံတို့အားပူဇော်သောအားဖြင့်၎င်း၊ကျေးဇူးဆတ်သောအားဖြင့်၎င်း။ဥသိမ်းမျက်မှောက်သို့ယနေ့တရားနာကြွရောက်လာကြသောတန်တရာဤဆွေတော်မျိုးတော်အပေါင်းတို့အားကျေးဇူးဆတ်သောအနေနှင့်ဟောကြားသွားမည်ဓမ္မဒေသနာယဓမ္မပူဇနီယဓမ္မဒါနကောင်းမှုနိဗ္ဗာန်စုနတ်လူသာဓုခေါ်စေတော်ကဲဦးဇင်းတို့တော်ကောင်းတို့တို့ဒ
เตียหอเตียนาเตียอหลุดอมะสะกิน เตียปัญญ์ศีลဖြစ်တော်မူသောမြတ်စွာဘုရားရှင်ကိုရောမြတ်ကြီးအားပူဇော်သောအဖြင့် ဥစဉ်ကဩဝါဒပါတိမောက်ဒေသနာတော်ဖြင့်ပူဇော်ပါမယ်တို့ဒကာဓမ္မအပေါင်းတို့ကအားလုံးလက်အုပ်ချီအာယုံပြုပြီးတော့ယခုငါတို့ဈာနာအံသောဒေသနာတော်သည်ကင်းကံဝါလူသဲဆုမကပွင့်တော်မူခဲ့ကြသောရှင်တော်ဗုဒ္ဓဖျားရှင်တိုင်းဖျားရှင်တိုင်း၏အဆုံးအမပါတကားလို့ဒီလိုလေးနှလုံးသွင်းပြီးတော့နာယူကြည်ညိုပူဇော်ကြရအောင် Namo Tathā Bhagavato Arahato Dhamma Sambuddhassa Sabbapabbassa Akaranam Kusalassa Upasamparam Tassiddha Pariyodhappanam Idam Buddhana Sadhanam Khandi paramam dapo titekha Nibbanam paramam vadandi bhogdam Nahi babasito parupa gadi Na samano hoti param vihe thayando Anupa vado anupa gado Padi mokhi sadhavaro Madhinyudasa-bhadda-dhamme-bhantin-sa-dayana-dhanam Adi-siddhi-sa-ayoga-idam-bhukdana-dhadhanam Sabha-bha-bha-dha-alo-so-dho-akudho-go-yam-akaranam-achim-apyu-chin-jindhi-lagam Kutala-ta-kudho-go Yā-u-bhā-dhāmbhā-dhā-jīn-pī-sūn-sī-jīn-dī-lā-gāo Yā-ntā-sī-tā-pari-yā-dhā-bhā-nāṁ Ā-jīn-mī-mī-sī-gū-phyū-sīn-sī-jīn-dī-lā-gāo Ā-thī-sī-ī-dā-yī-mā-gāo-mū-ā-gū-dō-gō-mā-phyū-jīn Kū-dō-gāo-mū-dō-gō-phyī-sūn-sī-jīn Sīkū pshū sīnzī jīn asā shītā asau mātā yādhūdī Bhūdhā nāṁ pūnā mūpjī jāgūntā Shīntā bhūdhā mīyāsvā pāyā shīntūī Tādhā nāṁ jīzvādā asau mātā dī Tītēkā tīkhaṁ jīn hūsū ātā Khāntī khāntī tīkhaṁ jīn khāntī dī Paramam-yato-tapo-acchendi Naibhanam kile-tama-nyen-e-jen-naibhango Paramam-yai-huye Bhaudham-yaswa-phaya-shendo-di Varandhi-horo-mu-jago-i Parubha-gadi-turabha-adha-go-tapya-le-shidha-du-di Pabha-sita-yaham-yidhi Vā Buddha idamita dhāvakāmīdi Nā hi hoti sinzimapche Parandhurabhāgu vihe thayanto Kosaipimbhāo Nyimbhāo naisale shidhādhūdi Tamano Buddha idamita dhāvakāmīdi Vā signalo nye chandhādhūdi Nā hoti mapche Anubhavado Masuswe Makeye Jindhi Lagao Anubhagado Manyinze Manese Chindhi Lagao Padi Maukhi Achimu Pshita Kaya Vazi Mano Thongli Tho Tila Runai Tamwaro Sa Kaungzwa Saungzi Jindhi Lagao Bada Dhamme Swam Bozin I Madhinyudasa Adaishigo Tidhi Iyapshiti Lagaon Pantinsa Dayanadhanam Sanyayapshita Niya Chao Nai Nijindhi Lagaon Adi Saiti Saiku Asu Yajindhi Hudo Adi Saita Taikabaranai Ayoga Sa Laula Pyujindhi Lagaon Ati Shii Ida yi asoma bhaundu go
Bodhanam Pwendomu Bhijagodho Shendo Bodham Yaswapaya Shendo Di Tadhanam Kaunzwamadvi Hocha Somaro Mugeja Bhavigong Tari ကဲဦးဇင်းတို့တော်ကောင်းတို့တို့ရေရှင်တော်ဗုဒ္ဓမြတ်စွာဘုရားရဲ့အဆုံးအမဘုံမှာတကယ်ကိုယ်ကိုယ်စိတ်ကယုံကြည်ကြပါတယ်ဆိုရင်ဦးဇင်းတို့တော်ကောင်းတို့ဟာမြတ်စွာဘုရားရဲ့အဆုံးအမတိုင်းကိုဘဝကိုတိဆောက်ကြဖို့လိုအပ်မလိုအပ်? ဘုရားတစ်ခုကိုအောင်မြင်အောင်တိဆောက်ရှင်တယ်ဆိုရင်ဘာနဲ့တိဆောက်မှာရမလဲ?ဘုရားရဲ့အဆုံးအမလမ်းစဉ်နေမရှိဘူးလား?ရှိပါရဲ့ဗျာ။ဘုရားမြတ်စွာဘုရားရှင်ကိုရောမြတ်ကြီးရဲ့ မြတ်စွာဘုရားရဲ့အဆုံးအမဆိုတာကမြတ်စွာဘုရားရဲ့တဦးတည်းမူပိုင်းအကျံအစီအတွေးအခေါ်အယူဆတွေလားမဟုတ်ပါဘူးမြတ်စွာဘုရားရဲ့အဆုံးအမဆိုတာတကယ်တော့တလောကလုံးနဲ့ဆိုင်တဲ့တဘာဝအမှန်တရား အဲ့ဒီအမှန်တရားတွေကိုရှင်တော်ဗုဒ္ဓမြတ်စွာဘုရားတို့ဆိုတာကလောကရဲ့အမှန်တရားအနှစ်သာရကိုသူတို့ကိုယ်တိုင်သိတယ်သိရှိတဲ့အတိုင်းပဲသက်ဆိုင်ရာသာဝကတွေကိုလမ်းညွှန်မှုပေးကြတယ်အဲ့တော့မြတ်စွာဘုရားရဲ့အဆုံးအမတရားတွေအဲ့ဒီလောကသဘာဝအမှန်တရားတွေကိုအနှစ်ချုပ်လိုက်တော့ သီလသမာဓိပညာဆိုပြီးသိက္ခာသုံးရမရဘူးလားမရပါဘူးအဲ့ဒီသိက္ခာသုံးရတရားသုံးပါးဟာဟောဒီလောကကြီးတလောကလုံးရဲ့အနှစ်သာရတဏှာဖြင့်အဖို့အထိုက်တန်ဆုံးယရနာဆိုရင်မှားမလားမှားပါဘူးဗျာဒီလိုသိထားမှအခုဦးဇင်းတို့ကလူဘဝရောက်လာကြပြီဆိုတော့ ကိုယ်စီကိုယ်စီကိုဘဝနဲ့ကိုယ်သိနဲ့ကိုဘဝကိုယုံကံတိဆောက်ပြီးတော့မနေကြရဘူးလားကိုဘဝနဲ့ကိုယ်သိနဲ့ကိုဆိုတော့ဈေးသမားလည်းဈေးတဲ့ကောင်းတယောက်ဖြစ်ဖို့ဈေးမှာအောင်မြင်ဖို့ကုံသေးသမားတယောက်ကလည်းကုံသေးဘဝအောင်မြင်ဖို့ဩပညာတတ်တယ်လို့သူတို့ကိုယ်သူတို့သတ်မှတ်ထားတဲ့ ပညာရှင်တွေလို့ဆိုတဲ့လူတွေတကယ်တော့အလုံးဟာအသက်မွေးဝမ်းကြောင်းအတွက်လုံနေကြတာပဲကိုတတ်တဲ့နေရာနေကိုစီးပွားရှာကြတာเนาะအာနာရှင်ကလည်းအာနာရှင်ပြီးပြီးရှာတယ်ပညာရှင်ကလည်းအဲ့ဒီပညာတတ်တာပတ်ဆိုင်ရခြင်းလို့ရှာတာပဲလောကကိုအကျိုးပြုဖို့လို့ဆိုပြီးစနစ်တကျပညာကိုတန်ဖိုးရှိရှိအသုံးချတဲ့လူကလောကမှာပတ်စနစ်အတော်နေပါတယ်အဲ့တော့ကိုနိစ္စရာကိုသိနေကိုဘဝကိုတိဆောက်နေကြတာ အဲ့ဒီလူလောကသားတွေတိဆောက်နေတဲ့ရှာဖွေနေကြတဲ့စည်းစိမ်ဥစ္စာလို့ဆိုတဲ့စိတ်ရွှေငွေကြောက်တံပရမယာအဲ့ဒီပိုင်ဆိုင်မှုတွေကလောကရဲ့အနှစ်သာရလို့ဆိုလို့တန်ဖိုးလို့ဆိုလို့လူတယောက်ရဲ့တန်ဖိုးစီးပွားရေးအောင်မြင်အောင်ရှာနိုင်ုံနဲ့ဒီလူပုဂ္ဂိုလ်ဟာဘဝကိုအောင်နိုင်သူလို့ပြောလို့ရမလားမရသေးဘူးမပြည့်စုံသေးဘူး ဒါဖြင့်ပညာတတ်ကြီးဆိုပြီးတော့ပညာတွေကိုကန်းကုန်အောင်နောက်ထပ်ပေးเสียဘွဲကိုမရှိတော့အောင်ယူเสียဘွဲကိုမရှိတော့အောင်က
Gan go on mien zong dat taro go di bo go ha ao mien du la. Pipi zong ne bo wa ya bi lu pyo lu. Dami eri si zi o sa, kwe du gong du, ya du gong te. No? Nangan do tham ra jim chibi kwa, so ro di bo go ha ao mien zong du la. Tapi bawa mah dekai awamian ni, dekai anda tarasi de, tambo si de, bawa tambo dekau ya awam judap lu luar meluar. Hey, eri dua petuga lanyong el. Ero dekai ro loka mah tambo si zo ayah bale. Tila taya, tamari taya, pinya taya, biar biar. Eri dila tamari pinya taya dalih, bawa ye tambu, bawa ye anet dara lu. Biasa biasa ye debe dada warga mayem, pain pain nain nain tibu lu am lu a. Kau mi, kajau biasa biasa. Kanyan yan tu debe dari dua, sandala tu sobi hoget, batu dek. Pesengga niba engkau Bali roji malare. Sandala, sandala jom sandane tude ubadaka. Sandala sudah dalam zaba, no? Tahu yang pima sata yare atau muiyare niziam si. Wosyan nongcha biro bawa ma ningcha zwa yati yare pokodi ne pama piu biro. Yongyan ne ubadaka. Balai leh. Jomnya ne ubah deka. Biasa biasa depan dapshin di biro. Nyampshin ne pokuriku. Biasa biasa inyomi pure. Ubah deka sura yauja. Ubah tika sura mima. Enak terong aku khususin tu mimi no le belup si me sura ti barai. Dari me le belup si bi kudo ya awno mimi ya awma bo. Aku biasa biasa dada naku kemaru curu curu. Maku gua jauh lah. Kau kerja do, anjing sah Buddha pada hari pichen dala, tetan sah Buddha pada hari pichen. Elu pichen, elu tiri, tiri. Siapa yang mesti dan siapa yang ni jalan. Dami, kau ni ray ayat tak ngaha. Biasa piaya, biasa piaya cimon dayte debi kau. Tawaka gaun pshik'au. Yaswa bhyaya dhabi tawaka pita'au. Choza me lu sobiro. Iya tha lara lu paniyao shiro. Jambula. Yaswa bhyaya chimon du pshik'am. Iya tha lara ne dhkhaare. Sipa lepa. Chongwa lai de lu. Siti mula, ya, tato balu ame so tivi, gua aku selalu jat. Hobi no? Bosan ngara, betul kaya kaya, betul poka poka, tekuk bro. Time, biasa piaga, piatin sengcara tema, pama guru, jauh, jauh. Turo gaun te yau keye khaya ma chata. Era alo mathaba. Ekum yaswa bhyaya bhyovi kanyanya upadaka di de sandala upadaka. Te taratiyam shivu. Parale. Tarasura bale. Yongji pu. Eram yaswa bhyaya wu yong la. Balau di yung, eh yuk, jadi terlalu yung lah, na kelili mudi lu bok, papa jiu cerita cerita, balau di cerita, miaji cerita, balau jiu mula ji, tu apa lah, kelihara mula ji berarti mula ji bok, nenek ji lah, pelida lah, balau so, asal balau cerita, asal makan cerita, bawa nenek tatu cerita, mau biar ulah, tu ke hodlah suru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 h,
เออเมื่อสัปดาห์พระองค์ยงเลยเปล่าที่ยงเลยสุดแล้วไอ้ยูนี่โน้ตยงเจนเราอยู่ไม่บ่แต่พี่เป็นลูกยงยาอะไรเมื่อสัปดาห์พระองค์เป็นลูกยงยาอะไรชิดาพี่ตาจีอ่ะเนาะฮะอุ้งเส้นเราเมื่อสัปดาห์พระองค์กู้เงินเลยสุดแล้วจะกู้กู้เงินอะไรเกิดเส้นยิ้มหมดเลยล่ะ พันเส้นเชนีล่ะเฮ้ยบ่าวยงน่ะเลยสมมาอยู่นะเดี๋ยวเราเมื่อสอบพิจารณาบรรลุยงน่ะเลยสิเมื่อสอบพิจารณาสมมาได้กูมันไล่หน้าไปมันนี่ในองค์กูยงน่ะพิจารณาเมื่อสอบพิจารณาสมมาได้มันนี่เป็นมันนี่ในองค์กูยงน่ะพิจารณาเมื่อสอบพิจารณาสมมากูสั่งจีนไล่มาอุดมีรถตีมาเที่ยวเจ้าเดียพิจารณา ยังคงอาศัยอยู่กับมูยูเนมันเดลิกาเจมามิยามุนิโอยูเนโฮมอมบินเนตัวเราใจคิวยูเนบอกว่านี่เราดีแท้มาปูตัวบาลาเมื่อสัปดาห์ที่แล้วยงมาเรื่องลูกนกกับพี่อะไรเมื่อสัปดาห์พยายามสักครั้งอันนี้เงี้ยมีอะไรมาสั่งเชียร์เรา กูเมื่อสัปดาห์พี่เอ๋ยมีลุงดูเอามาเมื่อสัปดาห์พี่เอ๋ยกรุณาดูเอามากูยัดดีนี่เลยกูเมื่อสัปดาห์พี่เอ๋ยมีโยมมูสุรานี่ดูมูดาพี่เอ๋ยบุเลยเลยอะไรด่าด่านาตุเมื่อสัปดาห์พี่เอ๋ยคู่บุเลยเลยเลย ป้อป้อตันตันเนี่ยตันนี่จ้าลงกู้ดูบาดคู่มาไม่ยาวไปเชิงกงตัวบุเลยรวยเลยตายยังต้องมีเยสีวายยาวไปพ่อกับพยาจะเชิงมาตันนี่ไม่ยาวเลยบุแต่สุดที่บอกกูหายยงจิมุเท่านั้นเลยลุลันยามเช่นเลยจีน่าดล่ะแต่พ่อเบาดล่ะเออตันนาเดียสุดละพยาบ่มาเดียบ่มาตั้งกาบ่มาตั้งกาเราเชิงตุ้มยาจะพาจุ้ยเลยเดียสุดละเนี่ยจุ้ยเลยพิสุดละเลวกลุ่ยชีโอตั้งกันตันนังเกสามี ตั้งอารมณ์เชิงตุ้มยาดิสงมาชีเรตรีเลียกูกูกูดีสาวฮัลโหลตัวเองพี่อาริเดทท่าจันทร์รู้มีมาในงานมาสุดซีดีดีบ่ถ้ารู้ซีดีเดมาซีดีบริบบ่ก็ซีดีโอเดต้าซีดีซีดีมีชิวละตัวเองตัวเองซีดีจะสุดที่เดอโอ้บุตรอันตรนังเกสามีองค์ฮารุอาเมียสวาพิยาเอี่ยมันนี่ละเมียสวาพิยาเยาวยาตัวเลียงฮารุกูจีนี่บ้าละเออองค์ฮารุเมียสวาพิยามาใจดัดจันทร์รู้มีชิบุเมียสวาพิยาก็ตามยึดท่าเลยเอี่ยกูพิโอรู้มีชิบุ เนี่ยสัพพยากรมาเก้ามือเรียนมาลงเนี่ยลงมาพิจารณาตาบ้าบ้าตาอากระนั้นลงทรงน้ออากุดูกูมาพิวมาเจียนยาบ้านเนี่ยมาพิจารณาตาไปดูสมมาสการุถ้าโมกุว่ามีนะลีกรูพิวบุลูกอเมรุอะเอ้กุดลาตาอุบาตามราคุดูเก้ามือเนี่ยพิจงเสียไหมกุศลกิริเดมาตัวเองลายเนี่ยยินทายเนี่ยพิวยินสุยกุจันสีเนี่ยกุดูจันจันไหม นกกาพิโยนเลยกูดูสกาพิโยไหมแล้วก็ลงยังเลยกูดูพี่เอาลงไหมอันนี้เรื่องกูดูที่ยังกูสิกเช่มาการว่าที่ยังเนี่ยตั้งเลือดจะชาพุยนี่มาได้พยาธิยาต่างกับมาเท็ดตันเนี่ยยงจีเจชีเดียพกูเอ็ดลูกมันเลือดเดือดสวยขมิ้นรู้ตระหาพี่สมีลูกพี่เอาลูกเออตระหามาชีสันดาลละอุบาตกาเข้าบุญละตระหูซานเนี่ยจูเรอุบาตกาเนี่ยนี่ก็ ตีละมาชีเจ้มาเลยตีละกายงานตีละวจีงานตีละมโนงานตีละด้าเส้นชาวระสองเทนเดบุลูอัมลูอะแกนั่นเองเขมรู้ชาพุยนี่เลยสี่สิบองศาเดียบรานาจัดละตีละเส้นเจ็บบุกับรานาจัดสี่สิบยี่วันน้องหกกับหกกับเลยชาวพิโยม ไอ้จีเร่มาตั้งมาอาจีวันเนี่ยเลิกเดือดลุ่นเนี่ยมาตั้งมาอาจีวันเนี่ยเลิกเดือดลุ่นไปเรื่องอะไรเนี่ยนี่นู้พี่คนนั้นนู้ตัวจังงาพี่นี่เอาไหมจีเร่เดียวนู้เดียวไหวพูเย่รีบพูเย่โซ่พูเย่ใช่พูเย่มันเนี่ยเล่นอะไรจีเร่จีเร่มีนาเชี่ยเข้าชู้เนี่ยถ้าใครทอลันลันยูปูปูเนี่ยถ้าใครเช่าเนี่ยจะจ้างเช่าตัวลุจีเร่มาเวลาลุ่นอะไรบลูคัวมันเลยยาวเนี่ยลุ่นอะไรบลูไหวมันเลย ที่น่าตัวปูเลยเราซีรีมีเราเนี่ยนะตัวบาล่ะ
อากุดูโคริท่านเช่นนั้นตีล่าหาเยจีรามจิวลาเชื่อว่าเราดูบัวมีบารียาสมาท่าเร่มาลูได้ยังคุกเกจาระมาโคได้ยังมาเลยได้ยังเสียหอลุมาพิบามีบารีเจน่าตะล่ะ แกตีละไม่ใช่ยังโดนสันดาลานเนี่ยตัวเองพามาใช่ยังหอนนำมาโตก็ดูฮัลล่าเมงลาเรียบออกมายงจีจีเนี่ยทุรุสันดานี่บอกเนาะใส่ยาวมาเกาหลีสกังกอบันลิทุไลอืมทีนี้พิจารณาดีจีแล้วลูกพิบามาละ อันนี้เนี่ยยาจะสอนตัวนี่เนาะเยี่ยจะมาทำไม่ซาละนะพี่ตาจะทำไม่ซาอุล่ะพี่ตาจะเราเนี่ยก็มาเกาหลีทำไม่ตัวมาซาเนี่ยตัวจะสิบเชกุ้งเชื่อนะก็ดูเหรอเมงลาเรียงจีเรศุระมีอะไรพี่ยังสมมาโก้พี่เปรานเนี่ยดูด้วยจีนั่นแหละ โฮเมงลาลูดีเมงลาลูโฮเย่โมลูดีเย่โมลูแต่คุณลูเล่าด่าด่าเย่ยาซาอยู่ปีบ่าวเอ้ยนะซันดาลาอุปาตกาอะไรเลยแกลูเป็นเอลูอย่างก่อนลูเรนเนียเย่ยาซาเบกว่าเช่นนั้นพี่ตาเรนลูเรากูดูย่อยาด่าละ กูดูไม่ยาเว้นนี่ดละแกเยียจะอากูดูลูกดอกอากูดูมาพิบูละมาเป็นยาเนี่ยมาชงยาเนี่ยเนาะจำยงเบสุยังว่าหาดีเจนลาลาเว้ยไอ้สีเดรีสูดูสียาวมากังสูดจำลูกยาวลูกจำจามยาวจันจันลาเช่นนั้นกระเพาะเบาดละไอ้เราอาลูกอดูเฮล่าเมงลาดียงจีได้เดียร์ยาละ ยงจีเสียชีดละตู้ก็ยงยีน้าเสด็จด้วยลาวีกันกันยี่โจ้ก็ไม่ยงยีเนี่ยมาเลยไอ้ที่เมงลาเรียกอาโจบิวมาละก็บิวท่าเรื่องกันอาโจบิวมาละก้าวหน้าเลยยังมาก้าวหน้าเลยยังตู้ดอโจไม่เช่นเช้าละเช่นเช้านี่เราโกมาโจบิวมาก้าวหน้าบุษย์ไปพามิลูอาโจมาก้าวหน้าบ่อโจบิวมาก้าวหน้า เออเจ้าเจ้าก้าวยืนยันตัวบาดละเออทางกูเจ้าเจ้านั่นน่ะนั่นเลยเอามาเล่าดอกยันยาเชี่ยจีนได้ยาได้เส้นเล่าเชี่ยได้ยาได้เส้นเล่าเชี่ยเกิดเชี่ยเชี่ยจีนตะโกเชี่ยเชี่ยจีนปูรอนเอาไล่เชี่ยสุรากาดากาก็ดูฮอดละเมงลาโกยงจีจีนั่นมันลีกากันกันอีจูกูพิบไปจีน ยันยาชีไรน่ะฉันว่าเองเบรนซี่อังงมวยไม่ใช่อภิเษกเช่นเช่นเลยเว้ยตัวบาดละใจยัยได้เส้นเลือดได้ลูรายยัยเนื้อเสียมลาวูไอ้กันนายตัวมารีกงทัวยาบอกกูมีเช่นละลูเลี้ยงนี่เว้ยบาลูเลี้ยงลูยาเลยสุรนิโนยยงจีเจมักไข่มาลูเช่นละอาจารย์ก้องกูขันซาจีน อาจารย์ก้าวลูได้หัวผิวตัวมีอาจารย์มาก้าวลูที่สกัดทุกคนได้ไปพี่พี่อ่ะก็กูก้าวเนี่ยบัวเส้นเจี๊ยดบัวมีเมียเดบัวลูจีเนี่ยส่วนก้าวนี่ก้าวลูก้าวหน้าจังก้าวหน้าเปียวเชื่อมั้ยอาจารย์ก้าวจูบีอะไรล่าเรามาเปียอาจารย์ก้าวิจารณ์ถึงขนาดดูลูกวิจารณ์ไม่เชื่อละลูกวิจารณ์กันอาจารย์จูบีเรามาบาปยังลูกมาเปียอุบัติมันเปียไหนมุเชื่อละ อุ้ยเงี้ยเลยก็ได้อะไรพี่กูเส้นสามีเมื่อสัปดาห์ที่แล้วดูโกจีเรื่องลูกกามาชีละเออตัวไปไหนละบาลูจีวกาต้องขอรบไปกันเลยตาไหลเปล่าบ่ฮึตัวบ้านเนาะเอออุ้ยเงี้ยเงี้ยรู้ว่าอุ้ยเงี้ยเราเนี่ยด่าสุดหรอโมกุกันนี่เป็นมิวตัวจริงตัวจริงเอ็งจะมันตรีกูเสียละมันนี่ยาวไปส่วนเล็กไม่รู้ยี่ทงดันชีเดกูจะโน้ตเล่นเต้นฮาร์ด ยังเว็บตัวตัวมาเกี่ยวกับตัวตัวขี้ตัวไปส่วนเอริมิวอะ
พยาวอายุปีตัวยาวดันเนี่ยไอ้พยาวตัวพี่ด้วยปูโซกระโดดยอดทัดเอามาเมียมุนีตัวพยาเมียมันนี่กูเจ้าเด็กผู้เวลาละยาวเวลูกผู้เวลาละมันนี่ยาวไปสมามเมียมุนีพยาเนาะไอ้ยังอุ้งตัวผู้ละไปผู้บินไอ้ที่เรามาจีโยจีเดชีเดชยังไงก็ทำยังได้อยู่ละจีโยจีเดนะไอ้จีจีตัวพี่ก็ใบหน้าเราบาลู ใบโบกว่าเงาหน้าเราเออจีรีเราเปียงรู้เหรอเขาไปเนาะจีเราเปียงตัวเนี่ยกูบาปเยอะตู้ใบโบโลกูใบหน้าเปียวอะไม่สวยโหจีรีเปล่ากูเหรอฮะอะไรเปล่าสิล่ะชิวได้พูดแต่รัวรอโอ้มาเมาหนี้สิได้เมาหนี้มาอีท่าเรื่องสักโลโหเอาสุราลิมยาเปียง เอาเงี้ยนะตัวบาลเนาะแต่โลกามาอยู่นี่เรื่องลุลิตัวเราโป้เลยสุดเลยอภิชิตทอดดาวพวกเราบาดานในงานสวียูจังจังในงานมากกว่าไม่รู้ในงานงาจีอะตัวบาลตีละตมารีปีนยาโกอุซาปีเรลูกาคาชาชาลูกุมพบว่าอุคาชาชาเข้าไปนะ แล้วพี่ยงจีเจ็บมังกรโมลุอามลุอาเออการงานอีโจสุราชิมชีองค์พันเนี่ยโลกาโกตีเศร้าลุองค์เชียนพ่อเชียนสุราเลยจีน่าบิลาเออรวยเลยชาวมลากัวโกลัมมังเช่าในเอาจูซามละรวยลุยเนาะยามเชียนเนี่ยสันดาละอุบาตกาดอนสันดาอุบาตกาเลย ตราอุซานเนี่ยดูเรื่องเอาเปล่าแต่เกี่ยวกับเมื่อสวาพยาเนี่ยตาดานารูมีกูกรากูกะเมื่อสวาพยาสีกะเกติมูรีลูเจนลูลาลันยงกาวนีลูเจนาลาไอ้ลันยงอ่ะบดูกูไรอัตวามาเลยกูพิชเชนเนี่ยบ่าวกูต้องอยู่อามาละเลวอยู่อามาละตราอุซามอบผู้กว่าดูตาดานาตราอุซาตาดานามอบผู้เชื่อละ บาปพี่พี่อาจจะเนี่ยพี่พี่อาจจะเจ้าต้องไม่น่าสู้กับเจ้ากูพี่จะเนี่ยพี่เอาลูกเด็กสู้เจ้าอะไรเราไม่น่ามีสู้เจ้าหน้าเราไม่เป็นหน้ามึงไม่รู้เราเจ้ากูกว่าเจ้าอะไรเจ้าอะไรเราก็มึงรู้เชื่อนะแต่พอมาเป้าตัวละรู้กูอากูอ่ะไอ้หลังยมุชินเราเป้าได้มาเป้แก่มาเป้แก่ได้ไหมอาลูกหาตัวเราเอาลูกการงานอีโจสุราชิมชี ก้าวหน้าลุยมาก้าวหน้าลุยอาเจ้าก้าวมาอาเจ้าเสียใจมาเนี่ยมั้งอ่ะตาดานาเปลี่ยนป้ามาอลูกันปกุมยักษ์กูชาจีมีอะไรอลูฮะเบมาเวชีโรตาดานาด้วยมาเวชีเด ตาดานาด้วยมาดีเนี่ยยังทางการเรียกอลูกันปกุมยันลูบาลูพิวาเดเลสุโรตุโรด้วยลูกันทัดเจตีลาตมารีพิญญาติขาดยาเรชิมชีเอ้ยเอร์ตาดานาเปลี่ยนป้ามาเมียต้องลูกันชาบิสุยดานยันพิเนอุบาตกาเช่นน่ะมาชี้เสียดานอนบาร์เรบุกุปีดากันน่ะส่งเจริญลูร่าลูนัยมาเลยได้ไหมเมียต้องลูกันสุระ เมียเต้เมียเต้ลูอาโจจีเรอลูฮะเบมาเวชีตัวบ้าดละบ้าดูเลยสุรตัดวารีเอตันโบกูบ้านเอตัยมตีละตมารีเจียนยาเปียมโยอันนี้ตียาตงบ้านเช็ดตันโบชีเรียลโลกามาเออดีตียาตงบ้านเนี่ยปีเดนทับีตัยมาสุร สิ่งเจดอตีละสิ่งเจดอตมารีสิ่งเจดอปัญญาดีเบมาเวชีไหนเนี่ยตาดนาด้วยมาเวชีเดตาดนาสมมาเวชีเวเนสิมมันเนตีละกูที่เศร้าในเนตบาดาเลมชิวลุมโยเลมชิวเช่นละแต่ไม่อุจินุตรวงอนุตรุยมีทาวเซียนเนี่ยมาดีปีทามาไปดูสมมันเออเช่นเราพูดอะไรมีสวาพยาสมมาบุนามาดี ใครเมียเร่ยงจีมูชิบุลูอามลูอาเนี่ยตีลาเดียต
ตีละเนี่ยปี่ส่งอ๋อจริงดามะองค์กถอุปัตตกะเมียนๆเดอุปัตตกะฤทธิ์ဖြစ်ရှင်းသလားကိုဘုရားကိုအောင်မြင်ခြင်းတစ်တရာတရားရှိရနေတီလရှိရသုံးကောတုဟလမင်္ဂလာတွေပေါ်မှာယုံကြည်မှုမရှိရဘူးလေးကံကံဤကျိုးပေါ်ယုံကြည်ရငါ เออไอ้တော့စစ်မှန်တဲ့ကုသိုလ်တရားတွေဘယ်မှာပဲရှိတယ်ဒါမို့လို့အလူတွေလူတဲ့အခါမှာတာမန်ပုထုဇဉ်လူတစ်ထောင်ကိုကျွေးတာနဲ့သီလရှိတဲ့၅ပါးသီလမြဲတဲ့လူတစ်ယောက်ကိုကျွေးတာတူးသလားတူးပါဘူးခင်ဗျာကြံတစ်ထောင်နဲ့တစ်ယောက်ပဲဟာမြတ်ပါရှိနေလို့မရှိဘူးအဲ့တော့၅ပါးသီလရှိတဲ့လူတစ်ထောင်ကျွေးတာနဲ့ဥပုသ်ရဲ့၈ပါးသီလစောင့်သိန်းသူတစ်ယောက်ကျွေးတာဘယ်ဟာမြတ် ဒီလိုပဲအစစ်စစ်သွားတော့သောတာပန်သက္ကလကအနာဂံယဟန္တာပုဂ္ဂိုလ်တွေကသာပြီးတော့မမြတ်ဘူးလားမမြတ်ပါဘူးအဲ့တော့မြတ်သောအလူခံဟာဘယ်မှာပဲရှိတယ်ကောင်းပြီအဲ့တော့ဒီဖျားသာသနာတော်မှာသာသနာတော်ရဲ့အနှစ်သာရသည်တီလာသမာဓိပညာအဲ့ဒီတီလာသမာဓိပညာတရားသုံးပါးပြည့်စုံရင်ဘာဖြစ်မလဲ ဘုရားဘာသာဝင်နေမှာလမ်းဆုံးပန်းတိုင်ရှိမရှိပါတော့ပြည့်စုံပါဘုရားအဲ့ဒီသီလသမာဓိပညာတွေအားထုတ်ရတာဘယ်ရောက်ဖို့ပြည့်စုံပါဘုရားဒါဖြင့်သီလသမာဓိပညာပြည့်စုံဘာဖြစ်မလို့ပြည့်စုံပါဘုရားအဲ့လောက်ကလေးတောင်မလို့မပြေနိုင်တာလေအရကရုရဲ့စန္ဒာလာ ပန်းတိုင်ကိုဘယ်တော့မှမမိနဲ့။သဗ္ဗပပ္ပသအကရဏံကုသလသဥပသမ္ပရာသစိတ္တပရိယောဓပနံဣတံဗုဒ္ဓနာသာသနံ။သဗ္ဗပပ္ပသအလုံးစုံသောအကုသိုလ်ကိုမလုပ်နဲ့ကုသလသဥပသမ္ပရာကုသိုလ်ကောင်းမှုကိုပြည့်စုံအောင်လုပ်မပြောဘူးလား။ကုသိုလ်ဆိုတာဘယ်ရောက်ရင်ပြည့်မှာလဲ။နိဗ္ဗာန်မရောက်မရှင်းဒီကုသိုလ်ကိုပြည့်စုံပြီလို့ပြောလို့ ကိုယ်တလသာဥပသမ္ပရာကုသိုလ်ကောင်းမှုကိုပြည့်စုံအောင်ပြုအမယ်နိဗ္ဗာန်ရောက်တည်တိုင်အောင်ပြုသစိတ္တပရိယောဓပနံစိတ်ကိုဖြူအောင်ထားမပြောဘူးလားနောက်ကခန္တီပရမန်တဘောတိဋ္ဌိခာသီခံခြင်းဟာအမျက်ဆုံးအကျင့်ပဲတဲ့ဆိုတော့အာလုံးသီခံနိုင်မှုလိုအပ်မလိုအပ်အဲ့တော့လောကရန်တရားကို၈ပါးကိုသီခံသီလသမာဓိပညာနဲ့ပြည့်စုံအောင်သီခံနိဗ္ဗာန်ရောက်တဲ့တိုင်အောင်သီခံ နောက်ကနိဗ္ဗာန်ံပရမံဝရန္တိဗုဒ္ဓါဆိုတဲ့စကားလုံးလေးပါဦးလားမှန်ပါဗျာမြတ်စွာဘုရားရှင်တို့သည်တဲ့နိဗ္ဗာန်ံကိလေသာမညင်းရဲရာမှာမျက်နှိပ်သာမျက်နှိပ်ပန်သီသာလျင်ပရမံအမျက်ဆုံးဟူ၍ဝရန္တိဟောကြားတော်မူကြကုန်၏အဲ့တော့လောကမှာအမျက်ဆုံးဟာဘာလဲနိဗ္ဗာန်ကိလေသာကင်းစင်တဲ့နိဗ္ဗာန်ဟာအမျက်ဆုံး အမြတ်ဆုံးလို့ဖရာတိုင်းဖရာတိုင်းကပြောတယ်လို့ဩဝါဒပါတိမောက်မှာမပါဘူးလားဟေးအဲ့ဒီအတိတ်ပဲကပါလေရှင်တော်ဗုဒ္ဓရဲ့ဓမ္မလမ်းစဉ်ကိုယုံကြည်သက်ဝင်လိုက်နာကျင့်သုံးတဲ့ပုဂ္ဂိုလ်တိုင်းသည်အမြတ်ဆုံးနိဗ္ဗာန်သို့သာရည်မှန်း၍အားထုတ်ရမယ်ဆိုတဲ့အဖြစ်ရှင်းလားသူတော်ကောင်းတို့ဦးဇင်းတို့ရဲ့ရည်မှန်းရာသည်ဘာပဲဖြစ်ရမလဲ နေစင်နဲ့မြဘာပဲလုံနေလုံနေကိုလုံတဲ့အလုပ်တွေပဲရောက်ဖို့ဖြစ်ရအောင်အေးဒါကြောင့်မလို့အခုသူတော်ကောင်းတို့သာယသမီးရေးစီးပွားရေးလူမှုရေးနိုင်ငံရေးကိစ္စအဝဝတွေအားလုံးမလုပ်အောင်လားမလုပ်ဖဲရောနေလို့ရသလားကဲဒါဖြင့်မလုပ်ဖဲနေလို့ရမရလုပ်ပါဘယ်ရောက်အောင်လုပ်အခုခင်ဗျားတို့ကလုံတော့လုပ်ပါရဲ့သာယသမီးရေးစီးပွားရေးလည်းလက်မလွတ်နိုင်ပါဘူးလုပ်ပါတယ်ဒါပေမဲ့လုံနေတယ်ဘယ်ရောက်အောင်
แล้วเดี๋ยวอีมันมีเล่นนี่จะเราเว้ยเข้าบุล่ะมวยยาวกะที่กาลาในบ้านยาวผู้ที่กาลาไม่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 
งวยยาโบกาอธิกาลานิพพานยาโพธิ์ยารู้แต่โพธิกาลานิพพานยาโพธิ์กูตัวยาละบ่พี่บ่บ่บาละไอ้กูอุ้ยไม่ได้ด่าพี่เว้ยกูว่ากูบาดีกาทาลงนี่เลยสิเข้าบ่ล่ะบางทีเราในบ้านอยู่อะไรสิเรานในบ้านหาบ่พี่ สิ่งเยเรนี่อะไรชนะเลยตันยาเลเรนี่อะไรตันยาลดเดนเขมรุเลเจนาลดเชนเกตันยาเลเรเลเรสุราคุอุจินุตุรองโนมาตันยาขยิชิมิชิชิโรตันยาสุราอธิกาลาชิเกมิชิเกอธิชิโลคุวิสุปันชิเยนี่ยัดดีนี่เรียบิสุปันดีประตูท้าวปันเนี่ย อดีตเท่าบ้านฮอลีนามาเตะกว่าจีเดกว่าลงอดีตอดีตชิโลพิสุปันชินีโลแต่เมื่อเขมรู้จุดว่าอดีตบัวสุราชิเกมชิเกพิสุปันบัวอ๋ออนาคตบัวอ๋อแต่เมื่อดูว่าที่พิสุปันเนี่ยยัดตัวจะปีตัวจะมาละอนาคตสุราชินีเดล่ะแต่เมื่อเอริอนาคตกูประตูปงพอมเลย ประตูก็ปงพอไปมั้งเลยอนาคตเนี่ยเป็นกันเสียฮะประตูเลยตุ้มยังก็กูบอกว่ากูเชลเลนี่ได้ละกูกูเชลเลนี่ได้ละดีพี่กูพยายามมาปุ่ยมาตีหูน้องตัวบ้านละโคตรกูเชิงก็ดาวอยู่ท่าละลูรูโฮพันเซนเชิงก็ดาวอยู่ท่าละลูรูเนี่ยเด็กเอ๋อประตูมาบิวไอ้รอ กูมาอนาคตสิเนี่ยสุราอารมณ์ที่จะอะไรที่ยังเนี่ยเลวต่อมีอะไรอนาคตอีกเจ้าตัวยาเลยมาเลยอนาคตมาจูบไปว่ายังเนี่ยพิสูจน์มาเลวหุ่นละกูดีนะว่าต้องกูมาเลวเนี่ยแต่น้าอุบารังการสุรีฮอริตมุริยาเตสซาดีน้าอนาคตพิจารณาเลยไอ้รอ ฮอลีพิสูจน์บ้านอารมณ์มันมาเนี่ยอนาคตมาดูข่าวดอมเมสุรามันตีเจ้าละแกฮอลีพิสูจน์บ้านมาเลยยาท่าเรียบว่ากูจีจังอธิการลูกเขยเรียกกันยาวพิสูจน์บ้านขนาดไม่ยาวละไอ้รอยยาละเรียกขนาดบาดเจ็บสารกูก็ไม่รู้ขนาดยี่บาดเจ็บสารห้องมาห่วยละสักกองลิสายเสียละขนาด สร้างจินตนาการเนี่ยฉันอะไรลงมือทำล่ะโวชินาลีโวยังโลจินาลีย่านี่พิชินาลีพิชินีดูข้าเดชาสูฮึห่วยล่ะดูข้าเดชาห่วยล่ะฮะไปรู้ห่ว สาจินาลิสาละเชนาละเชนบาลูเชนยังตัวอะไรรู้เอร่าอี้จีเลยเนาะเมื่อสอบยาเราหอเรบาดิสาเลยตัวเราพี่อ๋อ นี่เป็นใจภาษาไม่เป็นตัวไม่ต้องฮินดูยาที่เจ้าไม่เป็นตัวจะมันเป็นดูจะมันเช่าหนาละเนาะงูสาวหนาหน้าว่าเต่าหมดตอนเลยไหมโย่แกเช่นหนาละเสียนบาปเสียมันไม่ได้หรอกรู้บาปเสียมันไม่ได้หรอกเอ้อสาเก่าหนาลีสาเก่าหนาลีรู้สุไรดอกเก่าหนาลีอะดุขาวยดนะมีดนะ อันนี้ก้าวมือเลยด้วยพันบันอาเมทุกเอาละอันนี้ก้าวหน้าเลยสายเนี่ยก็น่าจะทำมาก้าวมาโก้สู้ยิงสิ่งที่มันพี่เอาละเอ้ยดีด้วยก้าวยิงสู้ยิงล็อกกันมาจงนี่ได้ล็อกกันอาลุงหามีดอนเดียละมันมีดอนเดียละอาลุงหาพี่พี่เองโอ้สิว่าเรื่องเช้าเช้าเช้ามวยกันเลยก็ตีแต่ใจอยู่กันเลยแต่ตลอดจะกู้จะเข้มเช้าเอาละตีด้วยกงลุง แกเส้นสั้นเนาะเขมรู้มาเส้นสั้นหรือจะช่วยล้อมาจะจีเนี่ยเอามาลีฮูรูเทลูมาเล่าดีลูเทลูมาเล่าคู่เชียงที่เส้นงานนี่กูมาเล่าได้อยู่เจนี่ดูฮะ
อ้าวโอ้โหมันโกงกูอย่าตัวเบ้เตตัวมันรู้เลยไม่ได้บ่าวตัวบ้าล่ะบ้ามาเลยกูอย่าอากูตัวเบ้อยู่ตัวมากูโหมาอวิสิมะเล่าลูกเอาตะถัดตู้เนี่ยด้านกูตัวไม่จ้วนเนี่ยตรงชีวิตนี่กองนี่ตัวบ้าล่ะ อ้าวอ๋อหนูไม่สงบอ๋อไปรู้อ้งนอกดีเลยมวยล่ะเลยกองนี่เลยไม่ได้บุจริงๆเนาะตัวเองเราเขมรเราบอกว่าอันนี้ตาละชีละเส้นตาเลยอุ้ยเงี้ยเงี้ยลีกันตีเลยนะก็ลีดีไม่เอาไปทำไม่เอาอุ้ยเปลี่ยวแก่ตาลีบอกเปลี่ยวสีเปลี่ยวสีนั่นเท่าจีเมื่อไรอ่ะตัวตาทำไมดีกูตัวเราเมื่อไรอ่ะลีดันเราไม่เอา ก็ไม่รู้ยี่อะไรสาลีไปเรียนในตับอะไรพวกนี้เจ้าหนีเราอาจารย์เราไม่เบี้ยวเอาสาดได้แต่เมื่อตัวเราเรียนเบี้ยยาปัญญาได้ไม่หดหรอกตอนที่มีเรียนเบี้ยยาปัญญาได้พี่เอาจักรุจักรเส้นเส้นเย่เย่เป็นแบบบ้านบ่เนี่ยอินดอมชีบเอาอุจิโนมีดาสุแล้วไอ้เดี๋ยวเส้นเส้นเย่เย่เนี่ยปัญญาได้พี่เอาจักรุจักรเส้นเส้นเย่เย่เป็นแบบบ้านบ่เนี่ยอินดอมชีบเอาอุจิโนมีดาสุแล้วไอ้เดี๋ยวเส้นเส้นเย่เย่เนี่ยปัญญาได้พี่เอาจักรุจักร
ตาจีโซเนาะจีโซโซรอตรัวอัจฉิโซบะลาวซูนี่ซูนี่ตุ้มเองละอุมะซูอังเหงดงยาวไปซูดาตุ้มเองละเปรอมาซูมะคันเอาลุชันลุดาเวเอ้อองเหงมากะอุซินเยดุติยะเตียวกะอเมเรนตัวปฐมาปฐมายามาละจีนัดดาตัวสึกซออมตันแท้ๆปฐมาตู้จีจีบิอุซินตะนาโกโกลิซามะเจ้ฮูละเนบะลุโพเจ้ยามา ปฐมายาอ๋อปฐมายาบาผิดตัวมาโหลงาณตันเตยมาล่ะปฐมายาเยณตันอ๋อลุลีดันยောက်มั้ยส่วนงาฉมาตုံนั้นเตยมาจึงจุรุรหาละครับเป็นมามาเนี่ยซ่อเสียฉิ่งกุฉิ่งย่อหึตะดันปูเตยอ่ะแล้วไม่พ้นเนี่ยជីเจ๋ไปแล้วคาเป็นบ้านนี่ล่ะตู้มากูเมียซ่อลุแล้วไม่ซ่อยาตู้เมียซ้าลุแล้วไม่ซ่ายาปี้สามวยผีปี้งูเมียมี เนาะอตันอตันเตดอละดีดั้นไปเตะอ่ะนะงาเป็นบ้านลุลุเน่นจีพี่รอเตย่าย่านี่ล่ะเอ้อกระโดดจานนี้บาบ้วยอยู่บ่าอ๋อญาบ้วยอยู่บ่าอ๋อลาเปียนมีเค้าเนี่ยพวกเค้าเนี่ยยางกงซ้ายางกงซูนี่ปูซู้บ่เปียอยู่จ้ะบ่เปียเอ้ออเมียก็บอกให้กองนี่นี่โหมาตัวเนี่ยดิบาตัดเปียนจุ้มเว้ยเมย์ลุ นอกบวชเปลี่ยนมวยเอ้ยดิบวยดิป่ายปีมวยรู้ยามล่ะรู้เปล่าตะคานเนี่ยนอกบวชเสร็จตื่นเสียมาโลวุสุดิบวชอกงตื่นไปเปียรู้ว่ามาเปล่ามึงเนี่ยเอาชุบดิเออนอกบวชแล้วกายีก็บ่มาช้ามาดูรอพี่ๆพ่อเมียตะบ่มาล่ะไม่ยอมอย่าสีลูอโปลงเนี่ย ติเนตုံးဆိုပြီးတော့လူရေကျော်ဖြစ်သွားတဲ့ကောင်တိုက်ပြီးချိုးပြတာတကောင်းတွေ့ဘူးသောပါလားအကြောင်းကောင်းမအကြောင်းမှန်မအရေးကြီးတာဆင်ခြင်တုံတရားဆင်ခြင်တုံတရားရှိဖို့ဆိုတာဘ ഹു တုတ္တကျွယ်ဝဖို့လိုတယ်စာအုပ်ကလေးတအုပ်ထဲနဲ့အချိန်ကုန်လာတဲ့ចောင်းသားဟာသူ့ဘဝကန်းနေပြီလို့မှတ်လိုက်နင်တို့နိုင်ငံပညာကြီးသောပါလား ตัวบ้านป้าวินเจนเนี่ยตูเนี่ยทหารสารไม่ผิดหรอกตังเงินจีนหนองไม่ป้องหน่อยบ่าวสรเอาซื้อแล้วฉิได้สาเปลี่ยนไปฉิได้เท็กซ์บุ๊กไม่ปาลุไปซ้ํามาสรอตูรุเนี่ยยอกจี้ตู้เท็กซ์บุ๊กเป่ตัวมาแล้วมันไม่ได้มึงบ่าวสรตัวติดกับย่อออกมาสรเอาตั้วมีแล้วเมนบัวคู่กระเดเตยนี่แม้แต่มกะโลเตฮบะกะอแท้จ่อต่ออ้าจะเสียไม่ชูตัวอีซี่โกยเฮาดิโอเคตั้วมั้ยโดมั้ยบ่ลงกันมั้ยกันมั้ยเปียวมั้ยซ่อมั้ยซ่าว่าตู้
ก็เนาะปี้ส่งเนี่ยเจ้าของชาดะผู้หลุอ่ะไม่หลุอ่ะเอ้ยไอ้เนาะဒီမှာကြည့်အခုတော်ကောင်းတို့တွေလက်ရှိရထားတဲ့ဘဝဒီအတိတ်ကအเจ้าကအကျိုးပေးထားတယ်ဆိုတာမသိကြဘူးလားအဲ့တော့ကံအကျိုးပေးသလောက်ရကြတယ်ဘာသစ္စာလဲအဲ့ဒီဒုက္ခသစ္စာတွေကနေဒီမှာဒီခန္ဓာလေးခင်မင်ตายရတဲ့စိတ်နဲ့တဏှာဥပါဒံကံနေနဲ့မလုပ်ဘူးလားလုပ်တော့ဒီကံနေလုပ်လေလို့ပြလို့လွတ်မှာလားအကျိုးပေးအကျိုးပေးပ
पिस्या जादी भातेसा चंदा भीमला सिंह भीमला
Tapi ai luka mana lula mana lula. Tapi tilat mari pinjari atau balu beraga. Tandia lebu la tandia lupul. Eh dari mana? Tilat mari pinjari atau kena balu ko. Yula bula. Osa bula. Yula jangan wah netara huyala. Bawa tambu huyala. Osa bone yune wah biji zomila. Yaru le jine yune wah. Kongdera buat dulu itu bunyi ya taro, senra. Elok degi ya allah maga tila. Eni dia teh kuku china bini ni ya. Tahu biasa biasin kuro biasin letekah yoyo cunjung. Curu lele pai pai ni ni ti biro atuk dale bungsin kansin parmisin tiap aja. Tini turong aku naya aw, no? Dia kau singgulo kebiasaan dari pira poli. Kau cuci tangan biar dia biar dia. Poni dia kau sini ya. Balu balik dan nama ini yuyu ibi ni lah. Kurungan lu pian lu de. Luriya balik nama ini pi. Ti ayu maya bu de. Iqwa ngale lula yemi ada jo. Ngapai me luriya miare. Agu dua miare, no? Kalau nama lala lini tiri mimi bilai dah dah kah, abai kau lu abai kah bahagol lah kan? Kalau kau abai cepai kuah, nama liu tapi uli bilai ni, lada mielung ni, balik balik. Eh, nasroh sembiula, biade okey lame. Biasa biasa guru mengaji si zenga yasa jupi mare biamana mahatala amyuma pahwa lagi ni lara mialung pasien mengeli tuko mibariga mengeliga mialungeliga cicak pido amatan lah mieda mengeliga janyu wushanlu mialungeliga ro mialung lah kemaru bandai tanya lah mial. เอ้ยก็ไอ้ดีขมยาดูเบี้ยเรียนเยอะเอ้อแต่ไม่เรียนเลยเนี่ยตีลาลูตู้กูตู้บ้าลูอันนี้เป็นมาเรื่อยยาตัวจูบยี่มาตู้บ้าสุดเลยมิงกลีลีปอบควาลาเดียบยามานาหมาตาลาสุดเลยมิวกันเลยมีเด็กเชี่ยเชี่ยปารมีเดียเชี่ยพยาเชี่ยนี่เล็ดเทมาปารมีเชี่ยจิงเกเรปารมีเชี่ยลีเชี่ยนี่เด้อ มวยกันเองก็ยังขนาดกูก็พี่พี่เตียนเตียนชี้เสียบอลเลยจะลงตะเคียนจีเยอะสิอยู่ปากกายก็เลยลาบพี่พี่พี่ตะกาละเลยมาเยี่ยงชี้เดอสิยามเจียงชี้เดกูเจ็บติดขาชีเข้าไปเนาะเลยมาเยี่ยงสุราปานนั่นเองเงี้ยสิเกลียบว่ากันเองก็อู้เว็บว่ากันเองก็มีบ้ากูอันนั้นเสียพี่ไม่เอาอยู่ไม่เอาผู้เช่นละ ตาเก่าตาไม่เก่ามีมีแต่ตาตาไม่สุดาดิลูลาระมีบ้างกูไปรู้ว่าดูข้ามาไปอยู่มีบ้างสักครั้งกูมีเว้ยมาจ้านาเท่าเนี้ยยิ่งยิ่งจีเลยเนี่ยตู้กูจีเลยจ้านเนี่ยจีเราลืมมาเส้นเราเงี้ยจ้ามูเอจ้ามูชั้นนามูยันเอาเปล่าเราอุจนุอาเมียนะกูจะเอาตุ้มยาเส้นมาเสียเอาพิ้งพิ้งเล่นเนี่ยถ้าจะเอาเงินนั้นไปสับสีเลยว่าจะ ตีก้าวไปเสียงก็ชิสโนโคระตุ้มเองก็ลาวเขาก็มีน่าเนี่ยเมย์ภาษาก็มีเรื่องป้าชิดออกมาสับชีเดนะแล้วพี่ยิ่งพี่ก็อุตุเองก็เลยตุ้มไปสู่อารมณ์พี่ว่าไหมที่นั่นตัวเราเขาโน้อุตุโน้ดูดีผมกันชิมาเนี่ยพวกกูอ่ะชิไรจันเนี่ยมีน่าตุ้มกูชิจันเนี่ยกูเสียมาชินูมูชันนามูไอ้บ่เมกันเมย์บ่เนรเรลูซ์ลากรเอ็งก็คนยิ่งจันเนี่ยเองเนี่ยวันนั้นอเมริกาไม่พี่ว่าจิมู การเรียกใจแต่การในใจเนี่ยบางทีจะรู้ได้รู้อย่างพี่ท่านอาจารย์การเรียกใจเลยสิบปีแล้วลิงอ่ะมาพี่ว่าจริงมั้ยอะไรบ่งแม่กันแม่บ่ยามบ่ได้เอาด้านซ้ำมาตัดทางนอกพ่อมาช่วยสั่นเลยกินสาวตู้ตั้งใจอะไรเนี่ยกูจ้าเรื่องเล่นเลยจริงแล้วตู้ที่เอาเทปนี้ตั้งนานพี่นี่ได้ละไอ้ละตัวบ้าด้วยละ เออเอ้าใส่จีเลมูสุระขันยูรับบัวมาบูดีเลยไปดูได้มาไม่ใช่ใช่เนาะการที่อุตส่าห์เอ็งพยายามตัวเลยเอ็งมาแล้วแบบยิ่งส่งเนี่ยเอ็งสุระ
ตอนนี้กูก็จะสอกระซายเปลี่ยนก็ไม่มีใบสาบงาตายเย่บ้าผิวไม่ทำไม่ชีได้ชีโอเคทำไมตุยเรื่องงานใหญ่ตุยเรื่องงานใหญ่เนี่ยทำไมเราสามีชาติเลยนะนับว่ากันเราโกงก็ฮอลกงเลยอะไรบ้าเนี่ยพี่สาบอะไรไม่ยังไม่ชีได้อยู่บ้าเฮ้ไม่ชีอุดมนี่ดอกเจ้าง่ายอยู่ชีมาบ่ตัวบ้าละเป็นเราจะไปชีได้อะไรเลยเฮ้ไม่ทำทันยังไปชีอ่ะทันยังก็เลยเฮ้ไม่รู้ไหมกันแล้วตัวบ้ามาสาลุไม่ยังทำชีโกงโอเซมีเลยยี่จีได้ดีเ
ก็จะเอาเงินไม่จีเงี้ยร้องอ่ะกูกูจีตรงสุดอ่ะปูบานปูซาจ้าละกูกูเลยทุกทีรูปบ้านลูกจีนูอายยามาบอกไอ้บ้าพี่เช่นไอ้พี่เช่นไหมไม่ร้องมาไม่พี่ปูพี่เอาไม่ร้องมาเลยบ้ามาลงไปอยู่น่าจะตัวตัวบ่าวตัวเนี่ยตู้ตัวไม่เป็นอะไรกูพี่ไม่อยู่ไม่พี่รู้บ้ามาเลยไม่ยาก มันพี่บุญเบี้ยวเนี่ยโน้ตใส่เสียงเยอะใช่ไหมพี่ไม่สุดละเอ้ยเว็บไม่มาเลยสิบีบีตัวบ้าละจะเอาดีอันเนี่ยใส่เช่นนั้นมุสุระกูบอกมาบูดีได้ไหมกูว่ากูเช่นนั้นเนี่ยไม่เช่นนั้นละอ่ะพี่ไล่เดินเดินเนี่ยโลกาจีโลกาเนี่ยพม่าพี่มาเก่าหน้าบาร์กูมาไม่ชิวบ้าเก่าเนาะบ้ามาหูมาเก่าเนาะบ้ามาพี่ลุงโยชิโมเสียบาร์กูมาหูดูบ้ามาเก่า ไอ้ตาเมื่อเช้ามีอะไรไปซาบยาบารามีอะไรเนี่ยเราเช่าหนี้เลยตัวหนี้เลยหลานหนี้ได้จีกงจ้างคนเดินเล่นตัวเก่าเช่นนี้อะไรลูรีเอซีได้กูไอ้มาพี่อันนี้ไปได้จีจีมาเช่ามูเนาะไปการทรายได้จีจีเซจีดอกกายบยาบาราเข็นท่าได้จุยบยากะบยาบาราการท่าได้นายยาตะกาเมนูยามานายงานตะกาเนาะไอ้เจ้าเองเศร้าลูกตะกาพนับเอาสี่เดือนเลยยังไม่ยังอ่านลับอยู่เช่นละเพื่อนพี่ยังไปลงยาเรา เออพม่าลุงยูเอซีจะเจนไอ้มากงบอกป้ามกงเอ้าดาลายนี้เนี่ยพี่ยงละพี่ยงเออเสียดาลิมกงสุดดาลิมกงพี่เนี่ยย้อยแบบพี่เนี่ยทางอ่ะเลวเลยกว่าตัวอ่ะเลวปีตัวที่เด็กอ่ะเลยมันอยู่สุดที่นี่เลยเลยแต่กลางทุกไอ้กลางทุกเลยเอาเป้ากับไปแล้วมันเดียวตัวพม่าละแต่เจ้าเนี่ยชาบีเกย์สัวเรามาพี่ยง ประมาณลุงโยเป็นเราชี้จมูกกองเลยประมาณลูกกองเนี่ยพี่สีชาไปลุงมาตั้งแต่ยายมีอะไรเนี่ยไม่ใช่เวทได้มาไม่ได้ยังใจได้เนี่ยงาละเขาเปียประมาณลูกถามว่าเลยสุบ้างกองเชี่ยละอะไรนี่เนี่ยพี่โยมละเอ้ยอะไรนี่เนี่ยแม่สาวพี่เปียวเล่นนี่อะไรมาพี่ละเอ้ยอะไรเจ้ากองมาเจ้ามามาอะไรบ่งแม่กันแม่เนี่ยบ่งชี้กันชี้สุดละบ่งเสียงกันเสียงสุดละด้วยไรแต่เนี่ยจีนูเสีย อารมณ์แม่จีจีเล่นเล่นชิ้นชิ้นเปียเปียเล่นเล่นซ้ำซ้ำไปโดนมาจะชาลุสิ่งนี้เอาไม่รู้สิ่งนี้เอาอะไรก็รีบว่าเลยตีตาอะไรไม่น่าอีชูปูทอลันเลยไม่ชิ้นว่าผมไม่กำไม่รันดูว่ามีลองเลยมาวิวิดาชอบตัวบ้านเนาะตัวสิ่งกว่าปูนี่รู้ยุกับปูนี่แหละบอกสิ่งปูยังสิ่งสุรสิ่งเก่ามาสิ่งลาย เออตุ๊กเสียอยู่เมียนี่อะไรอยู่วุ้ยวุ้ยอะไรเช่าเมียนายทอลันอยู่ปุ่งนี่รู้ดีไอ้ลูกตัวไอ้เจ้ากองมาเจ้ามามาแกตัวคุณน่ะไม่กลิ้นรู้เอ้ยตุ๊บบ้าตุ๊บบ้าเบี้ยวยาสูบีมาไม่พอแล้วพี่ดอก เงี้ยสิ่งนี้ก็เลยมาเยี่ยมชีเรตินยามปีนยามปีว่าเรามีบ้านเนี่ยพ่อพ่อหลานเราอเมริกามาพี่พี่ส่งชั้นยันตาตาชีพเนี่ยแหละพี่บอกว่าเวลาอยู่กันเลยยาวสักยาสูบพี่เสียงเป็นพี่ตาละเมียนี่กันเลยเป็นพี่ตาละสุรากัวตัวก็เลยลูกจ่อเปียเป็นพี่ตาละสุราตัวเย็นขนาดกูก็ช่วยยองลูกเว้นว่าไปติดช่อเลยเมียนามเสียงเป็นยังไม่รู้ตัวก็เป็นพี่ตาละลูกจ่อเออเราเป็นพี่ตาละเมียนี่กันเลย ผู้เชี่ยวการเชี่ยวปลาเรามีเชี่ยวปีบีตัวก็มาแต่มาลิงมาป้านั่นเด็กไม่ยิบเชี่ยวก็เรามาเชี่ยวพยาเราเนาะติดจัตตาเมื่อตาโตทวีดอกเตียชาเร่เชี่ยวมาตัวแตงปีก็พยาตัวเราตัวก็ตัวแตงปีก็อัดเด็กแต่เมื่อเล่มขังเงี้ยดอกพยาพิเคพยาพิเอาชาเนี่ยสุดดอกพยาพิเคยังตัวแตงปีเอ็นยงจ้าวมาสบีดอกเป็นยาสีเหม็นปีบีแต่โมสีเดลูกแต่โมสีมันตีดอกเป็นไปแค่เด็ด
พระพิบีรมิกราวงกันเนี่ยจะว่าสูบีดันเนี่ยมีสวาพยาเบจวัดยาสจูจวัดเบจวัดยาสจูกูอู้ดงจวัดแล้วนักการเยติจะทำบ่เลยยังทำช่างยามบีดอยาสจูกูจวัดลาบีดอยาสจูมาเตียโฮเดชิงกรีกันยี่ที่ตุบากรีกันมีสวาพยาเยติยาโกนายาบีดอตุบารุมิดานสุกันเจ้าแม่น่าอยู่วาระกูสโลบีดอ มีพี่อายตาตนาโรบมาอาจจะไม่ยงจีดูรีพี่ละเขาพี่น้องแต่พี่ไม่สาดที่อันนี้มาพี่ตัวละแต่มาที่แล้วมันบอกยังไม่ตัวละเอ้ยเราเบเดมันดังมันเดียเอไอคลเล่เล็บเพื่อตันตระมันตระอัตติโกโกเกสิกะเนียกะเนบิโรพี่มันน่าวาระยิกะเนบิโรเช่นเราพูดอะไรกันกันยี่จีโอบมายงจีเรวาระบอกว่าแต่ไม่ได้สู้ลงยาวชีตัวจารอ ที่กลิ่งอะไรตัวบ้างมีลูกหลานเด็กพี่ก็หลับไปเช่นไม่กลิ่งอะไรแม้สวาพยาเยติยาดอริกูน่าอะไรตุสิกลิ่งอะไรปูบีโรจีเลนลาบีโรแม้สวาพยาเยติยาดอดีดาลีล็อกกายช่วยมีเอาเจ้าอำมาล็อกกายอันนี้ตาลาลูกไปไปในในที่กลิ่งอะไรที่เด็ดที่เราเชื่อเยตุกัดเตียอาชูโพเตียเนลิโอจวนนิบุเวอาชูเยเน ที่ลูกบ่าวลูกล็อกกันงาบ้าอายุกามกงลูกที่หาเด็กเราอันนี้ตาดำมาชี้เด็กอ่ะพอลูกได้ไหมลูกตุ๊ดที่เช่นนั้นเนาะไอ้เราไม่บ้างไอ้เราชาไปไหมสุรเลดูแลมาคำเจ้าอี้ไม่รู้ที่อาตุบ้ากางจีด้วยอ่ะพอลูกมาลูกจ้าบ้าจูเน่เนาะสุรไม่บ้างยังอะไรเด็กยังเนี่ยเดียนาทาร์เรปกุลีสุรเดียอาทิชีนี่เราไม่รีงาตาลีงาตมีลีอ่ะเลยมาเลยเดียจีเจเลยเดียโดดิลุลีอาตุบ้าขานาโกจีเด็ก แต่เมื่อเมียลงกันเลยอ่ะตีละเมียดาวกันเลยอ่ะก็เมียลงอ่ะทำไมเมียลงนี่แกตัวเมียลงเนี่ยทุกวันนั้นไม่จีระแต่ถ้าอย่างนั้นลาบ้าสุรดูโลจินเนลุรีอ่ะอเมียเกิดลุเนจูรูปย่อจ้าบ้าจ๊อเมียสวาพยาชิงกรมยาจีกันดีแต่ถ้าอีเล่เล่ลาบีนับตะเข้าพยานยาวลาโรไปคุณนี่ตาดนาโปล่ะปาโปล่ะ มีเรื่องก็เรามีจีมูชีเดตากิมมีมีตุ้มง่ายอย่างกูยันทีวีดอกตัวพี่อันตาดนาโรมาไปคุณนี่ตาดนาจีปวดท้องลาบีสุราตีดอกปัจจุบันเราเข้ามีสวาบิอาจวาลาลงอ่ะยังฮันดอรีเว็บบาร์เนาะยังจะอยู่กูลาเร่ข้ามาไปคุณนี่ดีปาลาบีสุราตุบังอ่ะก็ใช่มันเนี่ยส่วนเราถอยส่วนเราเย็นเนี่ยไปคุณนี่อยู่ดีตุยเลยดอกฮัตุไปคุณนี่มาว่าเช่นไร อันนี้สงสารเนี่ยตัวรู้ว่ารู้ยาละยาเลยสุราเนี่ยมีบ่าวขึ้นดาวน์เนี่ยแค่ไม่รู้ไม่รู้เลยฮอรี่อันนี้มันชีเดงาบ้าอายุกามกงเนี่ยเชิงกงเนี่ยเลยแต่เดี๋ยวเวอโอกะทุกข์ทรมย์เอาขึ้นไปบ้าอ๋อตัวดาวน์น่ะเนาะไอ้กูว่าอุตส่าห์ดูเราเอาหนูดี ลูกหลงกันเรามาเจนเดนี่ดอกตันเดียสูเรอพันบ้านเล่ปันนี่เรกันเจียอาชูบีดีก็ชิมชิเวอกาลูสูเรคุกขมยารุกามกงเวเอ๊ะกามกาเดทอกาบวยเวยโซกาสูเรเวอกาลีออกมาชิวละเอ๊ะเดทอกาเวยโซกาสูเรเอ้ยโอกาสูระกามโอกาสูระงาบ้าอยู่กามกงเนี่ยปัตตาบีดอกเลยคุกขมยารุกันดีกงเวมาเลวละ เลเรสุรังเงเงรุงอ่ะเงรุงอ่ะบอกว่าผมจะจีเงรุงอ่ะมีจุดอาศะเนาะอภิมิสุมาลานีเจ้าตัวไรมโหรีเจ้าไรพี่ไรปานไรเวียนติมชีดิวอะไรอย่างนี้เนเนกลียาวจารีลูจินาเลยไม่มาเลยลูจินาเลยเวียนเนเนจ้าหนาวิอะไรอย่างนี้ขนาดอยู่บีดอเมงลาสาวเจนเลมียาเลยพี่ลาบิสุรอร์คาร์ตานเนตมีเนสเวียนพี่บีพี่บีบ้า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 บ
Doba le, doda o, uze ma, tega yendi au shire, ku uze ngo, tua ayan chite, chaute dunga le, tu ruwe, tu nama mani, tua seikau, aro ai tega yendi aku, mie rang kamau mi uze ngo lai pura, tua, mie tu piusu ra, uze ngo, tua uze ngo da jire, era tua mie rang piusu biro, ni ro, aku, utu mengra, tua bawe ba no, suro, tia bawe nyi ni amira boli.
ขมิชินุเนี่ยก็ตั้งเงี้ยจริงเลยล่ะเขาแต่ตั้งเงี้ยจริงเลยเงี้ยบ้างเลยอุดวะยินวะดีใจไม่ละเลยสอุดวะอะไรยินวะดีใจเก่าเนี่ยเจ้าตาบัวมาตู้เมืองก็ละโดนตาทอดเดือดสุดละถ้าข้ามยิ้มบูเลยกูพงยิ้มมาขนาดขนาดโดนตาทอดนี่เลยโดนบ้านละไอ้เราแต่จีลาลีลีโดนตาจีลาลีลีสุดละเขมิชินุยิ้มยันลาดละปูลาวลา อะไรเว้ยเขมียะเมียนเมียนเล่อะไรเว้ยสุดละเดี๋ยวพี่พี่อันนั้นยืดออกมาพี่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 เนี่ยเลี้ยวลาลีเมียนลาลีมิวขันนี่ลีดามะเชื่อนะไอ้เราแต่จีลาเราตาตาโยเซนตมีตาโยเซนสุยตาโยเซนมิวตาโยเซนมีตาโยเซนอสมชิวละเอ้ยอะไรอสมนี่เนี่ยมันเนี่ยเล่นลากระไรกับเขมียะรู้ดาวน์ดาวน์นี่เอาเล่ดามิวดาวมาพี่ ถ้าเจ้าที่บ้านเรนมันนี่ตันเดียโอกาเรกันลบไปมั้งเออตุบปากะฮอริตันเดียโอกาเรกันลบยาอ่อนเนี่ยไม่รู้ตมีกูไปคุณดีมาวกขึ้นไปบ้างสุดหรอไม่เห็นพากันนี่กันเลยมีสวาบิอาชิงกูรู้มีจีปัตมาอาชิงยาจะจูโกจ้าลากันเลยกันตมาริที่ลันจังโมยาวอเมียมันยาวิดาปุกุริโซโอ้ตมีเอตัวไล่จ้าตัวไล่จ้าตาดูตาดูโซวิโรขังงานนานาจังโปไปคุณดีมาวบิ เอามีด้วยเราก็มีอะไรแต่ขาดอย่างอย่างนอนเลยทำมาไปคุณีมาอภิคันยูวิโดไปคุณีมาเลยทำมาไปคุณีมาอภิคันยูวิโดที่ตู้บ้านนี้กูไปคุณีมาวัวไปเลยที่เราตู้หาพยายามปฏิบัติสูเรที่สาวตาบุญเนื้อตาเนื้อไทยมุอักเคเคสิ่งยันในโลกนั้น แล้วก็เลยมาถ้าเรื่องอะไรนี่ทุกดาวนี่มีอะไรลูกสบิดูข้าอยากลุ้นลูกสบิดตาสนามาปงขบูชาละละมาหูบูแล้วเป็นตัวข้าพระเจ้าไปคุณีมาวัดอะไรเอ้ตอนนี้อาวุกันลูกพ่อสุรตัดจับปะบสิดาไปเลยยังสวาบียังยังสมมาได้เจ้าอาทุยตอนนี้อยากลุ้นไหนมาลุ้นไหนถ้าหูตัวบ่ายอยู่เข้าไปเนาะ ยังจีเจ้าพี่เนี่ยตั้งแต่เราได้ดูข่าวดอมโมซนาทายาปะเบซายาสามีตั้งแต่ยาวกับจุลพุทธนั้นทอริยังไม่เป็นพิโกนเป็นนารอมุบาสูบีโดจังสูบีโดยังไม่พิเดได้ยังไม่พิบีสุรานะมาส่งมันเนี่ยอุเบเซสยามามีเรื่องกอร์มากอร์มีบทเทรีมาจีเย่แล้วยังมูได้ตัดสวยมาได้เจนไอ้เราอเมริกาตั้งมีโดตั้งมีโดมันดีมันเย่ เป็นจอมตาวงกูเปียกกว่าเชมชิวตาวงกูจงสู้เชมชิวเปียกกว่าเชมชิวเส้นเจริญเชมชิวดามโยกองตาดูตมีดูอย่าท้องใจก็ดาวงกูเจียบอยู่เอาท่านสาวเชิดมีโอกาสดามโยคู่ดามโยจอดจามโยลูกดาดามโยโยลุ่มมาบ้าเชื่อละดามโยกองตาตมีดูสุดละดีลุ่นนี้สุดดีลุ่นนี้เนี่ยดีลุ่นไทยสุดดีลุ่นไทยเนี่ยมันเนี่ยนายตุลย์ยัดท้องกัน เชียนะแต่พ่อบอกด้วยนะเออตัวตระบ้าไปสิจ้าสุดหรอพยายามที่จะตั้งกับว่ามาช่วยแม่ไปยอมละยอมนะคุณอาก็รู้สันดาลาอุบาติกาสันดาลาไปคุณีมาละเช็ดดันซาไปคุณีมาละมาส่งมันเนี่ยจูดาระเนาะแต่ยันเนี่ยเพ่ไปคุณีมาพี่ไปแต่ยันเนี่ยเพ่สิ่งใดอันนั้นกันดีกว่าปฏิบัติ นึกว่าเรื่องตัวทุกข์ขณะจังกูมีสภาพอย่างนี้ที่อารมณ์น่ารอดตัวที่ไม่ดีที่เราคุกเขมรู้จุดหมายว่าขณะเป็นอะไรอะไรขณะงาบดีฉันน่าจะลาเสียขณะงาบดีซะตีเรียนยังอ่ะตัวก็เมียดันดีเนี่ยเนี่ยจะขาดตัวขณะกูตัวต้องตั้งปีรอจีระไปคุณีมาพิจารณาสุรานะมาส่งมันเนี่ยในย้อนยาบะปูระบินอาชโลไลจ้ะ ยูจีโร่เลยยูเกลียพี่บีโร่นั่นจีโร่เลยนั่นเลียพี่บีโร่แกพี่บีเปลี่ยนดาบาติสะตีเรียนยังอ่ะแม่กาติสะนั่นยังดีบ่บ่ดีขนาดบ่มาตายามุตามะมุสเวมุริลาอุมละดียูนั่นยี่อ่ะพี่มาพี่มาเปลี่ยนเด็กขนาดสี่ดละไอ้ขนาดประตูไปโนก็ยูกูนั่งกูไปนั่นละยูเทมังงากูงาหางเอาซะสี่ดละงาดูรู้ว่ายูจะไม่มายูที่อันเนี่ยยูนั่นนบาดีเลยพี่บีโร่ จะล้อกันลงมาสิละยูเนี่ยก็มาสิละเลยยูเนี่ยปาทูโร
Bama mahu tuju di lor naga ni doai. Naga sura ngapa ayung kamu gomu mata macam? Era bama mahu tuju di lor. Tu kemarin tu tuju leh ni dah la leh mien tuju leh ni. Pui pui leh mien tuju leh ni. Nyonyo leh mien tuju leh ni. Siapa? Ero ngapa ayung kamu gomu sura kayu ayung sura mewa kau teh si dah. Alu apa sih bi? Asyik orang kau terus lah, atang orang, alu alu no, anang orang, aku ni dah yang kami ada low low ni, dekat orang tanya tu mesti siapa yang show pion ni lah, ayuh ngapa, mana le? Eri ayuh ngapa tu, cina mu, tente mu, yang ye mu tu, di ayuh ni siapa ye ni, ni je encik kau ni lah, tu apa lah? Dekat orang ayi ayuh sura kau ter, ane dah rau, macam ni, di bah kau ter macam ni ayuh ni tu, belau pion je mana? Jemala, kamu lu mesti cia lah tenten dua bilu, naja lah yang ye dua bilu, tiga dua lalu dia, biar zombi tiga dua lah, macam biar zombi tiga, biar zombi mana? Jena tu lah, elo, aku anaga tiga dua bilu, kamu kau mau mati macam, macam siapa? Mesti apa yang ye, dewa tak pibi, beku ni malai, oh gerung ni neta belai dah. Jadi nuzi yang kau naik dah. Anak-anak di dua belas orang, entri kalau jinche, erane tanya di tempat dua membole. Naya ne anak-anak di ne, kisah bila? Apa bila itu? Lima lima ya mak kisah bima. Tiada tu ti de, tu kau masuk mana perjuangan ni? Perjuangan itu songan tua songan biarlah se atau songan tua songan biarlah atau. So weluan jauh ni mah atau ni ada. Ezeri gulai, kuralai, jahan ini tanggari, begini mari gulai, cualai, tualai, lalai suruh ayam yang. Tengah balu lalu ini kau mule daya jalan tua, songan biarlah, songsa biro, senza. Ini mah siwa kaya, daya uyang tua bidriya. Er wilu yang cangan ini tua mesuhi dah. Tapi malah makan, mau menilu, mau wilu iya masih. Yang ini song biarlah iya suruh. Kehengai sisi tua bi erimatia atau ume sebido nizon sabido dapat erizibuka taya uye mu weluun cawat tua. Tapi amya tua le melamaga tua ye luri cawya leri cawya jatari cawya ne alusho de tadi betan le biat sebido tolangaligre ane bido pialang ane tua. Kalau pelan liya, pihcin lo dorai, cungnuai, cungnuai, bayau ni le suruh. Ludi yau sabet dua lu yare, ne yau dong xiang lu. Erima. Di tu bahasure, begu ni malai ligo, becinga cung ni mamati le, bering de dati yau. No, eh, zau tu di lema, di bering de dati sura kau ni, doro tangjane kau ni. No, bahasa shui de kori suruh, doro pasan si bung ya bari. No, beringa bahkul. Eh, macam kore beri macam siapa, no? Tua, kore kore dia, yoda le, down dia, tu orang nanti sahaja kau ni, eri kau ni, no? Eh, lor, thamar lor, dah dah dulu lor, dulu lor. Eh, beri ni tangga, di baku ni mah lego, lu bawa abusing bawa kerja, abusing sural le, aku baku ni mah muka kembali, no? Eh, lor, lu bawa kerja, tempat soalan ni le, sesi le, bogo le. Eh, lor, di ni baku ni mah tiaw teh. Siapa kata ya uyang utol lah mah tuar esor apa ini sobiro beri dia tangan langan ini biro toh lupa lupa ni ada ni yang ini song biro tak kaji lagi ni pas santan biro lala yang tak kare pipin gua senja muka dua biro lah no elo lagi ni pas dan biro song ni deh elo ni ni cinta itu ni aku tuju jadi. Jadi, hey, pesan ni balut dah lembu, kau lekas suasana ni mahu luar rumah suasana ni lara, lara luar suara deh, no? Ado, hubungi dia tangga, tu bahaya. Jadi, lau lara mau cie ada, mungkin ada banyak kui gua boh, no? Dia le, nenek waktu ni balik ye je na suruh le, ho, ada lirik tua tua lara. Kita baru, luar dia kan. Nah, negugre ni ngusulan ni, abang kata ngaji ni, ni mama telan ni lari pergi pergi mana? Eh, ni, eh, uji cula sama ada, begini macam ni ngengeli sih dia, baru mana langan dia turu piaya ampo, no?
Soro. He, ngamai ta. Deo dua mekau. Dari ke bawah biar umat sari bapa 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 tu mengelat he, no? He deo dua mekau. Di kana gu apa kau ni nebalukur. Hobi no? Kana iya balai. Apa yang ini balik pun ada, ada tema, tenda, batu kuma, tapi apa hal lah? Kalau apa yang lagi video pure, nyure, lara, chore, lomne jara, dekai, tu ni macam siapa? Tu balik lah, adu balik. Betul kan ada macam tenda siapa? Di kan aji adu balik. Kan zani le ayong le ayong tak kure tu ni luri yutun ni jara. Ayong kanzamu loka ngayet tete he amai daye ne mamai shenzane pe ngashi ga hobi no soro tuwa bhati vida anagandhi vida poko tiyang ma kamagomwa ma tamata se shivu kamagomwa ma tayara se nako lupuwa ma neronga dao tu di se de shidra Masihu tiada aku dah deep di cahbi bawa aku di saulah repo gopse detu. Eri kahwa yang kamu kau na tiada temari pinya, behat tamu sih. Tanya tu tiada temari pinya, utamu cahbi bekuni mama lokai ulah. Lokai biro tu kau rengo adi tiada sura tiada resi mesi. Eh, naga sura siapa tiada kamu bersuka tu biasa. Eh, bekuni mama lepse ni, bekuni mama guini tik kamu dia mesi, si mesi. Eh, Di kana kau ni apa kau ni ni ayuta mana ni ni? Hari loka ngaji ni mana di ayong ni go outen ni jalo siye ni jara ni mamai cemana tengah ni ni pewa ngasiya. Oh, beli apa kau view amalan? Dalam lara ni mian lonely ali ah lari lari, ni mian lonely apa beli? Tapi Biomaliye, dah lihat bau mah. Tapi oi super lom. Tapi mialom, tapi mialom, tapi oi di sini dia. Tapi apa padalah? Tapi biomaliye mialom lo. Dah mo, tapi ni mialis dia ni aja. Uzin lo, tuan leh lah. Di mialom biorala, ho mialom biorala. Bekau mialom go jurnalai mo, no? Ero, tapi biomali, oh oh, degil lah. Tapi biomali ya, mialong lo cita upiro mianne wali deh, mianong mian panli kugali, no? Ni mialong li gu, ngajen deh mali deh, soalan ni deh, ngamian si dia, cuakum cuaku. Ero, di mialong Allah panjen li gu, panjang bayasi, si dolar. Yo si ni tu, si biru no? Kongzo, mana? Bekun ni mana dulu biom lah, biom biom licin. Oh, kena dia. Biom biom dah ni. Ni balu je nak biom dah ni. Ha, ni ane ha, balu alu biom ni dah ni. Eh, bekun ni mai cut sama. Aku tu di mana, betul macam siu biom. Ane kau tu cide. Eh, di balai. Biar lau ni. Adi temen mian long kali, adi temen mian long kali, ha? Bau jay dah dek. Adi lapar dek mian long kali, ngai. Jene mah suai ni dah. Yam, ngai mian long pun ni ceda. Terus wale dia khati di bawah itu, ni dek jauh dek, jauh jauh dek dah thong zaman, mungkin dia khati luaran jauh dek. Ah, bulu teri biasa kan orang cie ro. Ero erima tu bahasa lo le. Zatso tu mian lo naik tu lagi. Yor ni lo jenam mian lo juga. Papi le. Mian lo pau pi le. Malu le? Huwa sedo la bi le. Jangan orang me, jangan orang me. Ero Pure sekarang ni mah, lapar ni mialong pancen limu lu, di mialong Allah aligo balu cina. Lu cina ni suruh, ya mereka suruh, ni cawan nak kahre zak ni naik dia video, tu itu yang ni yo, ni lu cina mialong juta. Ni lu deh lu mialong ngaruh belum naik, ngaruh ariya zak, ni ni ngan zak cina, do. Hoa putu zina, tiba-tiba ariya zak, putu zina ni aja ni ariya lu aja itu dala.
กุรุเซนเนี่ยเจนเนี่ยอริยารู้เนี่ยเจนตู้ดล่ะมันตู้တော့กุรุเซนนี่ตันโพทาเนี่ยอริยารู้ตัวก็တော့เสร็จสุญญ์ชาเสียเออดินโลจินเนี่ยเมลงย่ออยู่ตั้วสุเมลงไหนทุกคนหัวจ้าวลั่นพี่တော့ဒီมาเมลงหอกไปជីဖြစ်သွားပြီလေအဲ့ဒါဆိုချက်ပါဦးမလားယောက်ျားတွေဒါပဲသဘောပါလားအဲ့တော့ ล่านี่เดี๋ยวเนาะหุโดๆหุด้วยตันเยเยเนาะเฮ้มันลุกบ่าเนี่ยบ่าเนาะจ้องพี่เนาะนอกสุเปะบ่รู้เนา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 ะบ่รู้เ
ဘိက္ခုနီမလိုချင်နေတာကအဲညံမျက်လုံးသူကအခုညံမျက်လုံးတွေ့တရားအထုတ်မလို့သွားတာရှင်းသလားယောနေလိုချင်တဲ့မျက်လုံးနဲ့ငါဒီမျက်လုံးကိုမလိုချင်မှုတန်ဖိုးလည်းမထားဘူးငါလိုချင်တဲ့မျက်လုံးကညံမျက်လုံးဟဲ့တဲ့ငါညံမျက်လုံးတွေ့ငါအလုံးလုံးမလို့လာတာအချင်းကုန်းနဲ့ယောနေလိုချင်တဲ့မျက်လုံးယူသွားတယ်ဖောက်ပေးတယ် အဲ့ဒီမှာမှရှေပရိန်သေးတာကြောက်လန့်ပြီးတော့ငါမပါဘူးတရားခံဖြစ်နေလိမ့်မယ်ဆိုပြေးရောက်ပြီးတော့မှအဲ့ဒီမျက်လုံးကန်ရက်ဖဲဘိက္ခုနီမဟိုရှိမှအန်ရရှိနေပြီမထူတော်ဘူးဆိုចောင်းမဲ့ပြန်လှဲ့လာပြီးမြတ်စွာဘုရားရှိသွားတယ်သွေးတန်ရဲရဲနဲ့သွေးတန်ရဲနဲ့ရှင်တော်ဗုဒ္ဓမြတ်စွာဘုရားရှိသွားပြီးရှောက်ထားမလို့သွားတယ်သူလမ်းမှာဒီလိုတွေ့တယ်သူ့အတွက်အပြစ်ရှိမရှိနော်ဒီမျက်လု
ตัวนี้ยาตัวนี้ปีเราชิดตมีสุขอะไรด้ะเมื่อสัปดาห์วันที่เก้าเนี่ยเมื่อลงตะลงเนี่ยชิดอะไรด้ะเมื่อสัปดาห์ยี่ยี่สิบยี่ปีกายะยังยี่ร้อยชั่วตัวก้มยูปีเราตู้กูจูเล่นชิดตมีสุดเลยตันโดเมื่อสัปดาห์ยี่ยี่สิบยี่ปีกายะก็จีปีเราชิโนบูระกูพูมีอะไรอะไรแต่ละจีนูเรสิกลีเนี่ยปีที่เรียบเช่นนี้ด้ะเลทเฮียเกิดเรื่องเมื่อลงไม่ตัวเลยเอริเมื่อลงอ่ะ ตัวนี้ตัวเปลี่ยนยาวไปหรอกกล้องบุกรีพี่ตัวตัวนี้ป้ามันไม่ใช่หรอกตัวป้าละคุณน่ะก็ปีที่สี่เนี่ยเมื่อสัปดาห์ผ่านมาผู้มีอะไรอะไรสิแต่ยังไม่เมื่อสัปดาห์ผ่านมาสิ่งอยู่ปากกายาดียูตุนเนื้อดูโก้เลยยูเปล่าสิมาเลยโอ้ทุกทุกสิ่งเนี่ยนี่อะไรจะแล้วเนี่ยจะแล้วนะคุณเสียงพี่จะยูเล่าละตัวเมจ้าลาลูกบ่เนาะโอ้ทุกทุกคนมา ตาตีลูกยูตัวเลยเด็กมาตัวตัวข้าวยูตัวเลยไอ้มาเล่าหน้าลูกชันหน้าลูกไปหน้าลูกก็ไม่ยันนะข้าวเอี้ยนี่ทวบีตัวตรงนี้ตาเราเปล่าไปหรอยูจียูไปหรอแต่ที่ปงมันมาชีดอะไรปกติยาวดาวมาชินอบูระเนี่ยตัวอย่างเมื่อสัปดาห์เสียนอกูพูดอะไรอะไรเนี่ยเช็ดเช็ดตุกันนะกูว่ามาอายุจอยเปล่าเลยล่ะไปหรออายุเปล่า แต่เช่นเราบูรณาดีอารมณ์จีนอยู่บ่อยก็มั่งอันไหนไม่บูรณาอัตุมัชชีสุระแต่เจ้าเมื่อสัปดาห์ก่อนเราพูดอะไรกันที่กงลีดีมาบิดอปุจวัดแต่เจ้าตากองกูอาศัยจวนเนี่ยอาศัยงานงานเจ็บไหลพันนี่เลยตาตมิ่งพันนี่เลยจ้าดอก อาซาไม่รู้ไม่เกี่ยมาเมื่อสัปดาห์ก็พูดด้วยอะไรไล่นี่เลยสามไม่ตัวบีเมื่อสัปดาห์ก็พูดนี่เลยแต่เราเยสเซจันจูเดจารุเชนได้รู้เข้าไปเนาะแต่เรื่องมาเอาได้บุเชื่อแต่ลูกพี่เนี่ยเนี่ยแต่เมงอะไรตัวก็ตั้งขันมาโมลูกพี่เนี่ยกันเนี่ยเมื่อสัปดาห์พี่เมียพูดอะไรเนี่ยน้องก็จะไม่บีเมื่อสัปดาห์พี่ก็พูดนี่ ไอ้ลูกอาให้ตั้งเลยสามยูดาวอารมณ์จีนยูเวก้าวเนี่ยยูซินยูปะกายาสุรอารมณ์ทุจริตละอารมณ์ตั้งไปเรื่อยๆเนาะบูรณะเมื่อสัปดาห์ก็พูดด้วยเลยอะไรเนี่ยปีที่เดียบเชี่ยปีเดียวไอ้ปีที่หงเนี่ยตุ้มยาลงอะไรก้าวบกรีได้พี่ตัวพี่ตัววิโดเมื่อสัปดาห์ก็ตัวตุ้มพี่เซนเลี้ยวชาวทาร์เมื่อสัปดาห์ก็ตาดูชิดตมีตาดูเด้ เอาเมียนายเกเรไอ้ยาโกเอาเมียนเกเรกามกงอายุนี่โกตัวก็จอลวิดานสุนลวิดาพิเศษด้วยที่กามกงเนี่ยตัวก็สวยสาวลอยาดีละแต่เมื่อตัวอายุโกนายเอาเด็กอันดีเย่เจ้าเอาละเด็กอันดีเย่โกตัวก้าวตรงมาพิเศษเลยกูละพิเศษเลยตัวทำไมอ่ะ
Di kama we oga rega lo ang yong nai ne tami de. Ero di we lao ga kama gong we lao de tin tin ni be ne tami ye. Tanda yama abang pung ere aweza oga. Amang nega ne be tami. ลุลุลินเฉิงนี่แหละลุลุอลิ้นหยองปี่สงเนี่ยลุลุสรอะพ้องอกวยอกาไม่ใช่หรอกเวสาเมลงตะมียะอ๋องต้องเนาะบาเมลงเวสาเมลงเพราะตะเมเมลงเนี่ยเวสาเมลงเบยหาโบละเบยหาโบตําบ่ใช่หรอกดาภิเค้าเนี่ยตะเมเมลงอยู่มะล่ะเวสาเมลงอยู่มะล่ะเอ้เปียวบ่ครูรอเปียวบ่ใช่เนาะ เออตะมีเวสาอเวสาอมองโกคว้นพี่แล้วเวสาอลิ้นโกซ่องเนาะถาวรอลิ้นอย่างเนี่ยอละซ้องเม็ดลงปั่นရှင်ဖြစ်အောင်ตะมีเยลุดอဆိုပြီးတော့ปะยิตาจาได้มาดิเบิกขุนีมะကိုမြတ်စွာဘုရားကအဲ့ဒီအလင်းเนี่ยမျက်လုံးတရားလေးဟောလိုက်ဆိုတော့ခုနကပီတိဖြစ်နေတဲ့အဟုံသူ့မျက်လုံးထုတ်ထားတာတွေဘာတွေဒီမှာမရှိတော့ဘူးသူအာယုံထဲမှာမရှိတော့ဘူးမြတ်စွာဘုရားရဲ့တရားတော်ရဲ့ဒုက္ခနာရဲ့ဒီအာယုံဒါပဲရှိတော့
ตัวเนี่ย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 เนี
ทีเมียลงอ่ะเฉิงตายเองกวยอ่ะมาถ้าว่าละไม่กวยเด้ลุลุลิ้นเฉิงนี่เด้ปาเมียลงไว้ซาเมียลงโหตะมีอย่าต้องเนาะอย่าอยู่เนาะอไวซาอมองโหตะมีชั่วคว้นเนาะสรอกแค่สู่ตุปิติโหตุณรงค์ตุยเนาะปิติดิตะพวาๆขึ้นนี่แหละหาเลยวิปัสสนาญาณเนี่ยจิรปิติสึกเล็กๆแหละผิดไปเนี่ยเมยดล่ะตะพวาๆสรตะคูวิตะคูตะคูตะคูบ่ผิดเนี่ยผิดพี่เนาะผิดไล่ ผิดไล่ล้องกามาเมียนนี่ล่ะบาสิไอ้ติยาอารมณ์อ่ะผิดพี่ผิดพี่เป็ดตาบาติสสาตีได้ญาณง่ะแม้กระทั่งเนี่ยมามากังๆทูรื้นจิไล่တော့ดีขันธ์อาบมาตายาต่ําแม่เสียสวนลั้นเสียตุบะล่ะอตุบะล่ะอัตตะล่ะอนัตตะล่ะผิดพี่เป็ดตาผิดพี่တော့บาติสสาตีได้ญาณง่ะ ตีรากนอกขันธ์มลารากเมษวาพญาชื่อดิเมษวาพญากาถาอสงปิติโกวิปัตตนาติญชุไล่ตายะหันนามาอีဖြစ်တော့ရှင်းလားအဲ့တော့ဘယ်မျက်လုံးကပူလာလားလာသောမျက်လုံးလေးဆိုတာဘာကိုပြောတာရှင်းသလားအဲ့တော့ဘယ်မျက်လုံးရအောင်ယူမယ်ခင်ဗျားတို့ရနိုင်မရနိုင် သမိမျက်လုံးကကြာသေးတယ်ဗျနော်ဗာမျက်လုံးယူကြမယ်အဲ့တော့ဝိဇာမျက်လုံးယူမယ်ဆိုအရှိတရားကယုတ်တရားနဲ့ယုတ်နံနှစ်ပါးလုံးကမြဲသောတရားလားမမြဲသောတရားလားဘယ်သူယုတ်နံမြဲလဲဘယ်အာယုံမြဲလဲအစင်းကမြဲလားအသံကအာယုံမှန်သမျှလည်းဖြစ်ပြီးရင်ဒါဖြင့်လောကမှာတတ်မဲ့ဆရာတောင်းတဆရာကြောင်းကြဆရာကိုယ်ပိုင်နာပါရှိ အလုံးကဖြစ်ပြီးတော့ကဲဖြစ်ပြီးပြတ်တာပါသစ္စာတိတဲ့ဉာဏ်ကသီတာကနောက်ခန္ဓာမလာတာကသစ္စာဘယ်နှချက်ကဲအေးအေးကဲလို့သစ္စာလေးချက်တပြိုင်တည်းကိုက်မှသာလျင်တန်တရားဝတ်တွင်းကလွတ်ကင်းနိုင်မှာဖြစ်တဲ့အတွက်မမေ့မလျော့မပြောစားတဲ့တတိမလျော့သောဇွဲလုံးလာဝရိယကိုလက်ကင်ထားပြီးတော့ဒီဘဝဒီခန္ဓာမစွန့်ကြခင်မှာ အလှဆုံးမျက်လုံးပိုင်ရှင်ဖြစ်အောင်ကြိုးစားကြလို့တိုက်တွန်းရင်းနဲ့နားကြစို့